హాయ్ ఫ్రెండ్స్, చాలామంది వాషింగ్ మిషన్ అయితే యూజ్ చేస్తుంటారు. మెయిన్గా ఏంటంటే మన వాషింగ్ మిషన్ యూట్యూబ్ ఛానల్లో కొంతమంది కామెంట్స్ అయితే పెట్టడం అయితే జరిగింది. ఆ కామెంట్స్కు సంబంధించి కొన్ని రిప్లై అయితే ఇస్తాను. అయితే కొంతమంది ఏమడుగుతారంటే వాషింగ్ మిషన్ వాడేటప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలని. అయితే మెయిన్గా ఏంటంటే వాషింగ్ మిషన్ యూజ్ చేసేటప్పుడు మీరు ఖచ్చితంగా అర్థింగ్ అనేది ఖచ్చితంగా ఉండాలి మెయిన్గా. ఎందుకంటే మనం ఏదైనా వాటర్ పట్టినప్పుడు కానీ, లేకుంటే వాషింగ్ మిషన్ అవుట్ సైడ్ అంటే బయట సైడు ఐరన్ ఉంటుంది కాబట్టి, అదేవిధంగా కింద స్టాండ్ అంటే బేస్ స్టాండ్ ఐరన్ ఉంటుంది కాబట్టి ఖచ్చితంగా అర్థింగ్ అయితే ఖచ్చితంగా ఉండాలి. లేకుంటే ఈ చాలా ప్రమాదం అన్నమాట అర్థింగ్ లేకపోతే. అదేవిధంగా సెకండ్ ఏంటంటే మామూలుగా ఇప్పుడు కామన్గా వచ్చే వైండింగ్ ఏవే అడుగుతున్నారనమాట, అల్యూమినియమా లేకుంటే కాపరా అని. అయితే ఇప్పుడు మెయిన్గా మంచి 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 బ్రాండెడ్కి అయితే మెయిన్గా వచ్చే వాషింగ్ మిషన్స్కు వైండింగ్ ఏదంటే కాపర్ వైండింగ్స్ అయితే వస్తున్నాయి. ఈ కాపర్ వైండింగ్ అనేది చాలా లైఫ్ టైం ఎక్కువ ఉంటుంది కాబట్టి ఇది చాలా మంచిది. మీరు ఒకవేళ తీసుకోవాలనుకుంటే ఇప్పుడు జనరల్గా వచ్చేటి అన్నీ కూడా కాపర్ వైండింగే వస్తున్నాయి అన్నమాట, అవి తీసుకోండి. అదేవిధంగా ఇంకోళ్ళు అడుగుతున్నారు, మనము టాప్ లోడ్ వాషింగ్ మిషన్ తీసుకుంటే మంచిదా లేకుంటే సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ తీసుకుంటే మంచిదా, అదేవిధంగా ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ తీసుకుంటే మంచిదా అని అంటారు. అయితే ఇక్కడ మెయిన్గా ముఖ్యంగా గుర్తుపెట్టుకోవాల్సింది ఏంటంటే మీ దగ్గర బడ్జెట్ ఎంత ఉంది, పైసల కట్ట ఎంత ఉన్నదో మీరు ఫస్ట్ అది మీ దగ్గర కట్ట ఎంత ఉన్నది, కట్ట దొడ్డు ఉందా లేకుంటే సన్నం ఉందా, ఫస్ట్ అది చూసుకోండి. అంటే మెయిన్గా ఏంటంటే మీ దగ్గర పైసలు ఎన్ని ఉన్నాయో, మీ ఆర్థిక పరిస్థితి ఎట్లుందో దాన్ని బట్టి మీరు కొనుక్కోండి. ఇందులో ఏ తీసుకున్నా మంచిగా ఉంటుంది. ఇప్పుడు సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్లో మీరు 10-15 వేలు పెడితే 10 కేజీ వాషింగ్ మిషన్ అయితే వస్తుంది. అదేవిధంగా ఇదే 10 కేజీ మీరు ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ కానీ టాప్ లోడ్ వాషింగ్ మిషన్లో తీసుకోవాలనుకుంటే ఖచ్చితంగా 25,000 అయితే కావాలి. 25 నుంచి 27,000 వరకు అయితే ఖచ్చితంగా కావాలి. సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్లో చాలా తక్కువ ఉంటుంది కాబట్టి అందులో తీసుకున్నది బెస్ట్, ఒకవేళ 10 కేజీ కావాలనుకుంటే. అయితే ఇంకోళ్ళు అడుగుతున్నారు, మా ఇంట్లో మేము 5-6 మంది ఉంటాం, ఎన్ని కేజీల వాషింగ్ మిషన్ తీసుకోవాలని అడుగుతున్నారు. అయితే మెయిన్గా ఇక్కడ చూసుకోవాల్సింది ఏంటంటే అమ్మ, మీరు 5-6 మంది ఉంటే మీరు 7 కేజీ అంటే 7 కేజీ వరకు తీసుకుంటే సరిపోతుంది. ఒకవేళ మీ ఇంకోటి ఏంటంటే మీ దగ్గర చుట్టాలు కానీ ఎవరైనా వచ్చినా కానీ ఖచ్చితంగా మీరు ఏంటంటే తీసుకోవాల్సింది అంటే 7.5 నుంచి 8 కేజీస్ వరకు అయితే తీసుకోండి. ఎందుకంటే అలా తీసుకుంటే చుట్టాలు ఎవరైనా వచ్చినా కానీ మనం పని అనేది తొందరగా అయితే అవడం అయితే అవుతుంది. ఒకవేళ మీరు 7 కేజీ 6.5 కేజీ అలా తీసుకోరనుకోండి, ఖచ్చితంగా చుట్టాలు కానీ ఎవరైనా వస్తే 2 సార్లు వేయడం అయితే జరుగుతుంది బట్టలు. అయినా పర్వాలేదు అంటే మీరు 6 కేజీ అయితే తీసుకోవచ్చు. అయితే ఇంకోళ్ళు అడుగుతున్నారు, వాషింగ్ మిషన్కు స్టాండ్ అవసరమా అని. అయితే ఇప్పుడు మెయిన్గా ఏంటంటే వాషింగ్ మిషన్కి అయితే ప్రస్తుతానికి అంటే ఈ 2023 నుంచి అయితే వాషింగ్ మిషన్ బేస్ స్టాండ్లు అయితే చాలా మార్పులు అయితే వచ్చాయి. మెయిన్గా ఏంటంటే ప్రస్తుతానికి ఇప్పుడు 2023లో ఎవరైతే వాషింగ్ మిషన్ అయితే తీసుకుంటున్నారో అలాంటి వాటికి స్టాండ్స్ అయితే అవసరం లేదు. కింద బేస్ అయితే మనం అడ్జస్ట్మెంట్ చేసుకోవచ్చు. వాటికి థ్రెడ్డింగ్స్ అయితే ఉంటాయి. ఆ థ్రెడ్డింగ్ను మనం లూజ్ చేసామనుకోండి హైట్ అనేది పెరుగుతుంది. అదేవిధంగా మీరు ఒకవేళ మీరు టైట్ చేశారనుకోండి బేస్ అనేది తగ్గుతుంది. ఇప్పుడు ఆల్రెడీ అందులోనే వస్తున్నాయి, మీకు అవసరం లేదు. ఒకప్పుడు ఏంటంటే పాత వాషింగ్ మిషన్స్ ఉన్నప్పుడు అయితే ఖచ్చితంగా అప్పుడు మనం స్టాండ్ అయితే ఖచ్చితంగా తీసుకునే వాళ్ళము. ప్రస్తుతానికి 2023 నుంచి వచ్చే ఈ ప్రొడక్ట్స్ ఏవైతే ఉన్నాయో వాషింగ్ మిషన్ ప్రొడక్ట్స్ వాటికి అవసరమైతే లేదు. ఒకవేళ మీరు అయినా కావాలనుకుంటే అది మీ ఇష్టం అన్నమాట. అదేవిధంగా ఇంకోటి ఏంటంటే మీరు ఇక్కడ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే మీకు స్టాండ్ కావాలన్నా వద్దా అనేది మీ ఇష్టం. ప్రస్తుతానికైతే ఇప్పుడు ఏవిటికి స్టాండ్స్ అయితే వస్తలేవు, ఓన్లీ టైటింగ్ లూజింగ్ దాన్ని అడ్జస్ట్మెంట్ చేసుకుంటే చాలు అనమాట, అంతే. వాటికి ఎలాంటి అవసరం అయితే లేదు.
అదేవిధంగా ఇంకోళ్ళు అడుగుతున్నారు వాషింగ్ మిషన్లో ఎర్రర్ ప్రాబ్లమ్స్ ఎందుకు వస్తాయి అని. అయితే మెయిన్గా ఏంటంటే ఎర్రర్ ప్రాబ్లమ్స్ మెయిన్గా వచ్చేది ఏంటంటే, ఫర్ ఎగ్జాంపుల్ మీరు కింద కింద డ్రైన్ వాల్ నుంచి వాటర్ వెళ్ళాలి కదా, బట్టలు ఏవైతే ఉతికిన తర్వాత మురుగునీరు అయితే ఏదైతే ఉంటుందో అది బాటమ్ సైడ్ నుంచి పోవాలి. అక్కడ మీ అది పైపు మడత పడినా లేకుంటే చుట్టుకపోయినా కానీ వాటర్ అయితే ఆగిపోతాయి. అప్పుడు సెన్సార్లు గమనించి అదే ఇది ప్రాబ్లం ఉందని అక్కడ మీకు దానికి సంబంధించి ఎర్రర్ కోడ్ అయితే తెలియజేస్తుంది అనమాట. అయితే చాలామందికి ఎర్రర్ కోడ్ అయితే తెలియదు. వాటికి సంబంధించి కూడా ఒక వీడియో అయితే చేసిన, ఒకవేళ మీరు చూడాలనుకుంటే మన ఛానల్ అప్లోడ్ అయితే చేసిన, ఎర్రర్ కోడ్ వస్తే ఏ విధంగా సాల్వ్ చేసుకోవాలో దానికి సంబంధించి కూడా ఒకవేళ మీరు చూడకపోతే ఖచ్చితంగా మన ఛానల్లో అప్లోడ్ అయితే చేసిన, చూడండి. అదేవిధంగా ఇంకోటి ఏంటంటే సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ మంచిదా లేకుంటే ఫుల్ ఆటోమేటిక్ వాషింగ్ మిషన్ మంచిదా అంటే ఇక్కడ మనము రెండు విధాలుగా చూసుకోవాలి. మీ దగ్గర ట్యాంకు ఉందంటే మీరు ఫుల్ ఆటోమేటిక్ వాషింగ్ మిషన్ తీసుకోవడం బెటరు. ఒకవేళ మా దగ్గర ట్యాంక్ లేదండి, మాది రేకుల ఇల్లు, పెంకుటిల్లు, లేకుంటే మా దగ్గర బోర్ లేదు అన్న వాళ్ళకేమో ఈ సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ తీసుకోవడం బెటరు. అయితే కొన్ని రకాల వాషింగ్ మిషన్స్ అయితే కొన్ని ఫుల్ ఆటోమేటిక్ వాషింగ్ మిషన్స్ కూడా మనము ట్యాంక్ లేకుండా కూడా వాడుకోవచ్చు అనమాట. దానికి సంబంధించి కూడా ఒక వీడియో అయితే చేసిన, ఒకవేళ మీరు చూడకపోతే చూడండి. ఇంకోళ్ళు అడుగుతున్నారు మనము వాషింగ్ మిషన్లో సర్ఫ్ పౌడర్ వేయొచ్చా అని. అయితే ఇది చాలా చాలా తప్పు అండి. మనము వాషింగ్ మిషన్లో సర్ఫ్ అంటే డిటర్జెంట్ పౌడర్స్ అయితే అస్సలు వేయకూడదు. ఎందుకు వేయకూడదు అంటే మనము వాషింగ్ మిషన్ చాలామంది అంటారు ఈ పౌడర్ వేయొచ్చా, ఇది బయట ఇది ఏమంటారు లిక్విడ్ తీసుకుంటే రేట్ ఎక్కువ ఉంటుంది అని అంటారు. రేట్ ఎక్కువనా సరే లిక్విడే బెటరు. ఎందుకంటే వాషింగ్ మిషన్ లైఫ్ కాలం ఎక్కువ ఉండాలంటే లిక్విడ్ అయితే తీసుకోండి. మీరు ఒకవేళ సర్ఫ్ కానీ లేకపోతే డిటర్జెంట్ పౌడర్ కానీ వేశారనుకోండి, ఎందుకంటే ఈ డిటర్జెంట్లు వేయటం వల్ల ఏమవుతుందంటే వాషింగ్ మిషన్ లోపల సైడు ప్లాస్టిక్ ఉంటుంది కాబట్టి ఆ ప్లాస్టిక్ అనేది డ్యామేజ్ అయ్యే అవకాశం అయితే ఎక్కువగా ఉంటుంది అనమాట. ఇప్పుడు కాకుండా కానీ అది ఫ్యూచర్లో డిఫరెంట్గా ప్రాబ్లం అయితే అవుతుంది. 1 year వాడిన తర్వాత అయినా సరే వాషింగ్ మిషన్ అయితే పాడైపోతుంది. అందుకోసమే ఎట్టి పరిస్థితుల్లో కూడా మీరు సర్ఫ్ పౌడర్ డిటర్జెంట్ పౌడర్ మాత్రం అస్సలు వాడకండి తల్లి. అదేవిధంగా ఇంకోళ్ళు అడుగుతున్నారు మన వాషింగ్ మిషన్ ఉపయోగించేటప్పుడు ఎంత మోతాదులో బట్టలు వేయాలని. అయితే తల్లి ఇక్కడ మీరు గుర్తుంచుకోవాల్సింది ఏంటంటే మన వాషింగ్ మిషన్లో బట్టలు వేసేటప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు 6.5 kg వాషింగ్ మిషన్ కనుక తీసుకున్నారనుకోండి, 6.5 kg లేకుంటే దానికంటే తక్కువ మాత్రమే మీరు బట్టలు అయితే వేయాలి. ఒకవేళ 6.5 kg కొద్దిగా ఎక్కువ ఏం కాదు, కానీ మరీ ఓవర్లోడ్ ఉందనుకోండి అప్పుడు వాషింగ్ మిషన్ పైన మోటార్ పైన ఎక్కువ వెయిట్ పడి మోటార్ కాలిపోయే అవకాశాలు అయితే ఎక్కువగా ఉంటాయి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు ఫుల్ ఆటోమేటిక్ వాషింగ్ మిషన్ కనుక తీసుకున్నారనుకోండి, దాని మోటార్ ఒకవేళ పోయిందనుకోండి ఖచ్చితంగా 3 నుంచి 4 వేలు వరకు ఖర్చు అయితే అవుతుంది. ఇది మెయిన్గా మన చేతులతో మనమే చేసుకుంటున్నాం ఫ్రెండ్స్. ఎందుకంటే మనము ఏదైనా సరే మనము వాషింగ్ మిషన్కు కెపాసిటీకి మించి వేయకూడదు. కెపాసిటీకి అంటే కొద్దిగా తక్కువనే వేసింది బెటర్. కెపాసిటీకి మించితే వెయిట్ ఎక్కువ పడుతుంది. వెయిట్ ఎక్కువ పడితే మోటార్ పైన కూడా వెయిట్ పడుతుంది. అప్పుడు వాషింగ్ మిషన్ పాడే అవకాశాలు అయితే చాలా ఎక్కువగా ఉంటాయి. అందుకోసం మీరు ఇలాంటి పనులు అయితే అస్సలు చేయకండి. ఇంకోరు అడుగుతున్నారు వాషింగ్ మిషన్లో మెయిన్గా వచ్చే ప్రాబ్లమ్స్ ఏంటి అని. మెయిన్గా వచ్చే ప్రాబ్లమ్స్ ఏమి ఉండదు. మన చేతులతోటే మనం చేసుకునే ప్రాబ్లం ఏంటంటే ఇక్కడ మీకు గమనించవచ్చు, వాషింగ్ మిషన్లో మెయిన్గా మన చేతులతోటే మనం చేసుకునేది ఏంటంటే దానికి మించి ఎక్కువ బట్టలు ఇస్తామన్నమాట. అంటే దాని కెపాసిటీకి మించి ఎక్కువ బట్టలు వేస్తే అది తొందరగా పాడే అవకాశం అయితే ఉంటుంది. ఫస్ట్ది. సెకండ్ ఏంటంటే డిటర్జెంట్ పౌడర్లు సర్ఫ్ పౌడర్లు వాడటం వల్ల వాషింగ్ మిషన్ కూడా పాడవుతుంది. రెండవది ఇది మెయిన్ ప్రాబ్లం అనమాట. ఇవి రెండు కూడా మన చేతులతోటే మనం చేసుకుంటాం. అందుకోసమే వాషింగ్ మిషన్ తొందరగా రిపేర్కి వస్తుంది అనమాట. తర్వాత ఇంకోళ్ళు అడుగుతున్నారు వాషింగ్ మిషన్లో మనము లిక్విడ్ వేసేటప్పుడు ఏ విధంగా వేయాలి. అయితే ఇక్కడ మెయిన్గా వాషింగ్ మిషన్ మనం లిక్విడ్ వేసేటప్పుడు మీరు బట్టలు ఎన్ని వేస్తున్నారు దాన్ని గమనించండి. ఫర్ ఎగ్జాంపుల్ మీరు 6.5 kg వాషింగ్ మిషన్ తీసుకున్నారనుకోండి, మీరు 6 kg బట్టలు వేసారనుకోండి, ఏదైతే ఆయిల్ అయితే మనం లిక్విడ్ అయితే ఏదైతే వేస్తామో ఆ లిక్విడ్ వేసేటప్పుడు
ఆ డబ్బా మీద ఇస్తాడు ఆల్రెడీ, దానికి సంబంధించి మెజర్మెంట్లు అవన్నీ. మీరు ఎన్ని బట్టలకి ఎంత పోయాలో దాన్ని బట్టి చూసుకొని మీరు అక్కడే చూసుకొని పోసుకున్నది బెటర్. అయితే ఇంకొకరు అడుగుతున్నారు, వాషింగ్ మిషన్ ఆన్లైన్లో తీసుకున్నది బెటరా ఆఫ్లైన్లో తీసుకున్నది బెటరా అని. నాకు తెలిసింది ఏంటంటే ఆన్లైన్లో కంటే ఆఫ్లైన్లో తీసుకునేది బెటరు. కాకపోతే ఇక్కడ రేట్ కనుక చూస్తే ఆన్లైన్లో కంటే ఆఫ్లైన్లో తీసుకుంటే, అంటే బయట దుకాణాలలో తీసుకుంటే రేట్ అనేది 1000-1500 ఎక్కువ చెప్తారు. కాకపోతే ఏంటంటే మనము లైవ్గా మనమే వాషింగ్ మిషన్ అయితే చూసుకోవచ్చు అన్నమాట. ఆన్లైన్లో తీసుకుంటే మనకు 1500-2000 బయట దానికన్నా తక్కువ ఉంటుంది. కాకపోతే కొద్దిగా తీసుకున్నది బెటర్ అనమాట. మీకు ఎలా అనిపిస్తే అలా తీసుకోండి ఫ్రెండ్స్. ఒకవేళ మాకు ఈ షోరూమ్స్ కానీ లేకుంటే షాప్స్ మా ఇంటి నుంచి చాలా దూరం ఉన్నాయి అనుకోండి, మీరు ఆన్లైన్లో తీసుకున్నది బెటర్. మా షోరూమ్స్ మా ఇంటి పక్కనే, లేకుంటే 5 కిలోమీటర్లు పోతే షోరూమ్ వస్తుంది, ఆ షోరూంలో తీసుకోవచ్చు అనుకుంటే మీరు బయట అనేది తీసుకోవచ్చు. ఇంతే ఫ్రెండ్స్. మీకు ఏమైనా డౌట్స్ కనుక ఉంటే కింద కామెంట్ అయితే చేయండి, దానికి సంబంధించి మేము వీడియో అయితే అప్లోడ్ చేస్తాము. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ అమ్మ.